บัดนี้บุญอันเกิดจากการทำสมาธิ ไกลกว่าเก่าอีกเด้บาดนี้ ฟังดีๆ เลิกเชื่อถืออันเก่าๆที่เคยมีมาเด้อ ผีสางนางไม้เทวดาอินทร์พรหมเข้าใจว่านี่เด้อ เลิกออกให้เบิดเลย แล้วก็เลิกทำจิตผูกพันในทาน หวังผลในทานอีก บ่ต้องไปนั่นมัน ต่อมาบุญอันเกิดจากการทำสมาธิบัดนี้ คืออานาปานสติที่พวกเฮาแนะนำกันอยู่เดี๋ยวนี้ ให้ทุกคนทรงฌาน เจริญฌาน เพ่งอยู่ในอารมณ์เดียว ฌานแปลว่าเพ่งอยู่ เพ่งอยู่ในจุดใดจุดหนึ่ง มันเป็นกรรมฐาน 40 บัดนี้เฮาตัดออก 39 อย่าง เฮาเอาอานาปานสติอย่างเดียว รู้อยู่แค่ลมหายใจเข้าออก อาการปีติที่เฮาเอาขึ้นมาไว้ระหว่างกลางหน้าผาก คำว่าอุณาโลมแปลว่าระหว่างกลางคิ้วเด้อ หรือระหว่างกลางหน้าผาก นี่คือความรู้สึกของความสงบที่สามารถแผ่ขึ้นมาได้ ออกมาทางร่างกายได้นะ เวลาใดขณะใดครู่ใดที่เฮาอยู่รู้ เป็นผู้มีสติรู้อยู่นี่ หายใจเข้าหายใจออก หายใจเข้าหายใจออกนะ อาการปีติเกิดขึ้นนี่ จุดอุณาโลมนี่อาการปีติเกิดขึ้นปึ๊บ มารทั้งหลาย อกุศลกรรมทั้งหลาย ไม่อาจสามารถให้ผลอะไรเราได้ ที่เพิ่นว่า มารบ่อาจสามารถกระทำสิ่งใดสิ่งใดกับเฮาได้เลย นี่แหละเป็นที่หลบภัยแห่งหมู่มารทั้งหลาย เข้าใจบ่ล่ะ ที่ว่านี่อานาปานสติเป็นที่หลบภัยแห่งหมู่มารทั้งหลาย มารบ่อาจสามารถทำอะไรอันตรายได้เลย เนี่ย ที่นี่ มารโดยหัวใจมาร กิขามพิธิ กิเลสมาร ขันธมาร มัจจุราชมาร เทวบุตรมาร หรืออภิสังขารมาร คือความคิดทั้งหลาย ถูกละออกไปเบิดแล้ว เข้าใจบ่ บ่มีความคิดใดเกิดขึ้น เหลือเฉพาะลมเข้าลมออก ลมเข้าลมออก ศีลเกิดขึ้นโดยสมบูรณ์ เพราะไม่มีจิตเจตนาในการจะไปฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม โกหกให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งการดื่มสุราหรือเมรัย หรือแม้กระทั่งการสนับสนุนให้ผู้อื่นดื่มด้วย เนี่ย ศีลเต็มในขณะนั้น เนี่ย เต็มอยู่ในลมหายใจเฮานี่แหละ เฮาบ่ได้ไปคิด จิตเจตนาได้เป็นตัวกรรม ละเจตนา อกุศลกรรมทั้งหมดถูกละไปแล้ว เหลือแต่กุศล เห็นนะ มีแต่กุศลกรรมอย่างเดียวเข้าบัดนี้ ร่วมกันที่ลมหายใจ ลมหายใจเข้า ลมหายใจออก รู้ และมีอาการปีติ ปีติหรือว่าจุดอุณาโลมที่ว่าเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ นี่แหละ มันสิวูบวาบวูบวาบอยู่นี่แหละ ทีนี้สถานนั้น สถานที่ที่เราอยู่นั้นเป็นทิพย์ เพราะจิตเฮาเป็นทิพย์แล้ว จักบ่ล่ะ จิตเฮาก็เป็นทิพย์ เป็นอารมณ์เดียว เป็นผู้ทรงฌานแล้ว สถานอันเป็นทิพย์ หมู่เทพ รุกขเทวดา ภูมิเทวดาทั้งหลาย ย่อมเข้าใกล้เข้าหา เข้าใจบ่ล่ะ เมื่อเข้าใกล้เข้าหา ย่อมโมทนาผลแห่งบุญตัวนี้ได้ เนี่ย ความสงบนั่นแหละบุญก็เลย แล้วเมื่อเขาโมทนาได้แล้ว ทำให้เขาเกิดมีกำลังมากขึ้น เข้าใจบ่ล่ะ เขามีกำลังมากขึ้นเด้ คือว่าถ้าเป็นเงิน ตะกี้มี 100 มาอยู่นำเฮาใกล้เฮาแล้ว มาโมทนา ว่ามาโมทนา ได้เป็นพันได้บัดนี้ เนี่ย ย่อมมีค่ารถไปได้ไกลกว่ากัน ทีนี้เขาย่อมไป เรียกว่าสะกิดหรือบอกหมู่พวกเพื่อนฝูงญาติๆ ทั้งที่เป็นมนุษย์ ให้มาทำบุญกับคนผู้นี้ เข้าใจบ่ล่ะ เพราะคนผู้นี้เฮ็ดหยังก็แล้วแต่เนี่ย มีแต่อุทิศบุญออก อุทิศบุญออก อุทิศผลทาน อุทิศบุญออก บุญอันเกิดจากการให้ทานของคนผู้นี้ก็อุทิศออกนะ บุญอันเกิดจากการทำสมาธิก็อุทิศออก ความสงบหรือบุญคือความสงบเย็นตน อันเกิดจากการสวดมนต์ภาวนา สวดมนต์หรือทำวัตรนี่ก็อุทิศออกนะ มันก็กระจายไปเรื่อย กระจายไปเรื่อย นี่แหละ